đừng đam mê nghe bằng bài sang nghe đam mê kiếm một kiếp thêm mà cùng khát vọng thiết chăng cái hồ hoa nghe kiếm một kiếp to hết bạn nè ina adia de kina alung doi ta ka ngak te jong lung nam mama ina tuni hun hak sak kom kala ka hunong pia mung tong tong anak pi ta kin lung nam ma ma hi che ma sa na a hunong pia to pa tung le ong ngen mi mal kim che bek tham lon tuni na ho lim pi na ine ding ma mung tong tong anak pi ta kin lung nam hi che nai lung nam na thu pula no ma sa hang ta ten ni na ka gen no pa ba hang a mung tong to in ho lim na nei ma nei ding chi pen a thay nom jong omahi mani na tong gen nom sa in ina music tum lim lim pen bel lom de gol jong tampi ki nei ma u zo jong om sinia zo jong tampi tak ba bang mung tong te se se ka yam chile na ma khana ama i kip ya khen na chi te pen den tak chang ongom min chin mo ke lam pang pan ina pasian thupa to ade de kina hi page ka bol ki ta ki pan hi music lam kong lut ki tak chang ina dia dia kina nung kum kol kam ka bachya sunga kipan isolen hitale to te zo kam zuni a kipan a kipan ina ka ki thwa to in asma pai en selowa pasien ai na le iminam ai na le dia ke kina hila sa siam so pen chi hi lo hang mo ai sinia te pang chi dia ke ya dinga hi music lo ka kom lut kieng na dinga ong to son ma ma tai tak chang a lungdam ka ko nok tampi om kom ka la ka bangba jamina ken hiran in kep ko jaw leng pen kiching lo di hi manina a mi pin song ama nun tang na tung to ni na aba hang hi banga a pang chi dia mi thape thei mi hu nuwa ma hi song no tampi tak len tak ten ro na dong don na dong ding hi manin mo en ke lam pang pan ina ama tung ka lungdam na le to pa na a hi ta na kong ding khya thei na ding a san mi pa hi manina mo to atha kina to hang ina ama to holim ding to kong tel khya thi chi tong gen no ming en adia de kina holim ni le thum ka nei om kin ina be sa te pen la phuak wi ve le to ta ka ki thwa pi na de de kin ke pasian ina ke ya ding a special ta ka asat te to ki holim na tam zo jang phon mo mai lama bel to pan mang lama lam lak ding hem bel thi na ke ngi na tu chang chang ina hi le pen to pan special ta ka to pa i ong za sang ni te ta ki ho hing chen tu ang dong te jong ina mo the nuam yim kha sen jale tuang gen nuam ngi ina tu ni na mung tong lung lama ma ina hi bang a hun hoi hun pa nong tiak bek tham lo ina adiek de ke na ken kong thei na tan jong bel om a hiang ina ong thei lo ta ding ina mo nang le nang na min ai jong in ta ki tak te in kwan o na wei jong ina single life mo single na lo mo ai jong ina introduce mo nang le nang ki mei sen na khan nong nei thei dia okay ki sa mo nak pao piano ki sa me ya ke okay hale ama sa na ke le ke ong ki gen ne ki sa mo ki sa lo lai lai ki ta lo mo ki sa lo lai lai ka volume a full event ki sa lo mo ki sa lo lai lai na ko lo to di le to ai le to ai le ana o me ki sa chao chao in ma yang ki sa set set lo so hello ke kamien pen question mung ke chi na kamien dom pen mung tong he in go unao som pa unao som sunga no me chum pasal sa gi ina ke pen go lam pan ina aguk na ma alai sok ba ma ane o pan na go pan ma alai sok nge ka po pen tu lang hi na tu lai tak ke yang ko ma a music to na sai ma o me ni le lok dam ma ma e unao pasal sorry unao so ma in a kho pen
ตุยลังไอหังนะตุลาตักบยังกองอมมอินตอยเลตุลาตักงเงินซอมงาเลงาเตอินะทูวอินทรดิวซากิบอลตักจังอะอะเทนอปเปนเปนโนซิงเกิลมอซิงเกิลโลcrush name มอเนโลที่ของอมจิแรงตอตกิไซน้องดองน้องดองหนอมเฮียน้องดองดับเกเลยล่ะกิบเทมแกน้องจองเนี่ยสักสดิงกะยามจิของซังไอเวปาเซียนได้น้ำละหมายกุมของอ่ะจิกินเอตะเลวเดียจิง่ายสุนิงเออามันเฮียเอ็นตัวปาเดินาทุปีเป็นมอเอ็นอ่ะกะซังนาดานอปตาเละมิวสิกโลกาหอยตะกาการส่วนปีเทิดิงปาเซียนอายิดอาสะตักจิของต้องนาซังนี่นะตัวเป็นลุงดำมะมาฮีอินตัวเป็นเกี่ยวกับเกณฑ์ที่เซลซ่าค่ะตามิวสิกอาอุกตัวเจ้าของกิเทย์คอมีน่าอุนุภาของที่คอมเลยห่างเป็นในตัวนันนวมจะแว่แว่ดิ่งด้านนั่นฮิเลกิลอมจีเป็นเกี่ยวกับเอ็กซ์เพรียนซ์อายาเอ็นมอกตัวเงินนวมมิ่งเองอินาตัวคิดตักตุนอาคิมิโคนามอน่าอันเดียกเดียกกะฮิมิวสิกจีดิ่งเฮียมไอเกเลอันเดียกเดียกนางบังเปียโนไอ้ห้องเปียโนสร้างเงินนั่งความปีบ้างอ่ะฮิซ้อนนะฮิตักจังเงินอะมิวสิกจีนแกนสมัยนี้มั้งบางหัวหน้าคิดปั้นอะมิวสิกลุงรู้แต่บางหัวหน้าคิดปั้นอะตุ้มอะคิดปั้นมั้งนั่งอีสเต็ปบายสเต็ปนะการส่วนเสียน้องแกนเทียดีอ่ะโอเคบางหัวหน้าคิดปั้นสิอามาเซนะกับป้าภาษาฮิมาบางเงินอะเดียกินอะเดียกเดียกอ่ะเป็นเด็กออสเตอร์นั่นจะคอสเตอร์พอลปีปันลำขนาดแก่แล้วมิวสิกวงประกาศสั่งพอลเพียกี่คำเกี่ยวกันอ่ะขนาดที่ว่าจะมีท่าแต่เอาไม้มาควงจีของว่าแต่เช้าสีตาอีจีเดินว่าอะตอมต่ออ่าอามาสานะมิวสิกไอแกริทัมมันไออะไม่บิดติงขนาดลงสิมขนาดอมโตสินี่ตัวเต้บางอมลายเฮียมชีแหละอีน่ะคะแนนต้องเอาไปปั้นกีตาร์กีตาร์กินเองกีตาร์กีตาร์หอยเมลโลครับชิเนี่ยต่อต่อพอเชียนทุกภาพตัวกระป๋าเต้อุณาไว้จนกระปุ่นเอาเต้เอามาเอากีตาร์ตุ้มเทดีเด่นนะฮีตัวกีตาร์ตุ้มเทนะตรงต่อไหนจงหล่อสุกสว่างตัวเต้ตันกุกตันสกิเข็มตันก็ปั้นตันซ้อมกิม sorry กุมสักกุมกุกุมสักกี่กุมกัวกุมซ้อมกิมห้องปั้นนี่นะก็พอขาขัดเต็ดดิมะตัวBethel Bible College มอเอจิลาเซียนตัวสามชิ้นนี่แล้วกระป๋าสามกายนะคะแนนหลายชิ้นนี่คะแนนหลายนี่นะตัวขั้นจะกัวซ้อมกัวและจีของนี่นะตัวกิมากับปานบ่อยเน้นมอ graduation แต่งต้นปีแต่ก็ดรัมแต่กีโมคีย์บอร์ดแต่กีโมเปียโนแต่กีโมต่อของปานายลงซิมองลาโตฮีนอบนาลงซิมตุบนอบนาลงซิมจีขัดไอลงซิมตัวน้องลาโตเองนะตัวคิดตัดเตะกันแนวลายไม่ฮีนะเจ้ากำเราบูทั้งพ่อยเสียมาหนูนั่งในป่าเลี้ยงเทลจะขอบ้องป่ายแบนต่อจอใครต่อจะให้แต่บิสมาทุนทุนกี่สิเนี่ยจะเชื่อชื่อเอสเอาสุ่ยลุ่นแต่ไม่ได้ตัวแต่ต้องไปวินะมิวสิกส่งก็จริงนี่ก็ขอบ้องไปเชื่อนะก็ปั้นไอ้หลงชิมโอ้มิวสิกกี่สิตัวด้านโม่จิกัดหลงชิมังผัวเขียวมั้งตัวของโต๊ะกลุ่มของเอ็นแกนเรื่องแบบกลุ่มสกิกับพากหลายส่งกว่าและยัดส่งกว่าและกุกสกิยัดกว่าตัวนี้มาเสียจมูกเลยนี่มั้งตอนกำมือนั่งตั้มปีตั้งอมที่มีพอปีสูงอ่ะจงตอนโตอีปุ่นเอาเตะตุ่มเตะไอ้จงเนี่ยนะเตะดิมขอปล่อยเอาหนึ่งไปเอ็นจีของจงมั้งตอนเป็นของตัวพี่จงตัวฮีจีเคลำปั้นตัวร้านเนี่ยนะเห็นทีไงอ๋อแหละลงดำไหมความคิดหมายเลยแบบโน้ตจงอันนู้นพี่ยามโยโย่สวักแว่แว่มอนะปนโอแต่คนนั้นตุ่มเห็นสวักไปจังอ่ะอะพอลำปนาตบต้อมให้ฮิโลสวักแว่มาอินส่งปันมาคิดปันเขียนสวักได้ไงแว่
ตัวเลยฮีอีอุกเป็นอีอุกเห็นอ่ะเด็กได้กินตุ้ยตะคังโน้ตได้จงเอ้ยมาจงให้จงอ่ะฮีไลน์อีจุยดิ้งอีจิเห็นสัตว์เหนียวนะหุ่นขัดองอมมอไกไปมอไกบางจงองอมจีนีน่ะตัวตะกิสัยเอ็นะนั่งเกณฑ์เต็นะกระตันเก็บตุ้นเดนานะเกณฑ์บางนะกุ้งกุกกิปนาเออลุงรูทินไอ้ยังเงี้ยนะเออมุโตโตอินตัวตุ้งต้นนะลุงรูโตโตอินไอ้ยังเงี้ยนะฮีไลน์ลุยจุยนี่ไงจะนะเห็นสัตว์บางกลุ่มของให้ดิ้งไงยันกลุ่มบางจะนับพักมวยกิเลตันบางจะนับพักของไอ้ตั้มอันเดียดเด่นที่ด้านมวยกับป้ายนั่นที่ดังอ่ะกันแนวอะไรป้านาแกนเสียครับกับกัลลุงชิมางมขัดอันเดียดเด็กก็กลัวเป็น RC ตรงกิตามินะ RC เบียกินะ organ ชิมาตัวคนไหน organ ของกิตามินะกับป้ายนั่นที่ RC เตเบียกินะ organ ตุ้มเตดันทูบีที่มา RC เบียกินะ pianistอามาอามีซาเปียกเจ้าตุ่มดานจีของอาลาบางทีเนี่ยเปียกเปียกนั่นเองอะหอยตะกาฮิมิวสิกาจัดเจียวตรงเกนเจียเลยนะตัวของปั้นเนี่ยนะตรงซิมซงตัวละของไปไปมั้งกับไปเกนนะตรงต้นจีรังตรงเกียวเกย์ตัวเตะนี่นะปัสยานี่นะอามาซานะปัสยานี่นะองตัวเดียวตรงเกลสักฮีจิบางอามายน่ะไม่เล็กขนาดที่เทมก่อเป้าเนี่ยอามายอาศัยตัวมตอมตับไปตัดมิวสิกอีตุ่มเทนางลำปิ้งกี่ของโตโตตัดเชียงข้อขีมข้อป่าไม่ทรงคำตรงอ่ะมิวสิกเกี่ยวกับของอังกฤษซ้ำเอเดลอาวุธเจียวกี่หีนะไอ้ยังอ่ะตัวเตะเกย์และเกย์ก็กี่ตรงตัดโตโตตัดเตะมีเตะยังวอลคัมเสียเลยตัดเชียงปัสยานีนะคนยิ้มแล้วได้อัดเชียงขนมเปียกเสียตรงตัวต้นจุดโตกระโตกองคอมินะตัวโตคะแนนลายยิงสังทุกข์ของลงไปเจลินะในคันนี้เจ้านะมิวสิกมิวสิกตนาแซมดิ้งจีของยิงสังก็ไงสุดเจ้าอัตุนจังไอ้เจ้าเห็นยังไงมั้งคะแนนแนวบิลเดลลายแนวบิลเดลลายเดียกินะพาวไปยิงสังของตัวลายของบางข้อยิงของกิกิตลายนะตัวคุณอ่ะเดียกินะไปนะยิงสังนี่ครับนี่จะมิวสิกต่อปัศยานาเซมดีนไอ้แกเลยมิวสิกต่อกระโอกมิวสิกตนาเซมโซดิ้งจีครับเขาไปสุงอมดีนะมิวสิกตนาเซมดีนจีครับคะแนนกิปันเน่เกย์ปองไงก็สุงอมบ่แต่เป็นกลุ่มบางจากกิปันเฮียนซีจอมเตอร์แกนเลียนเทเก่งนะยังเดี๋ยวแกน่าจะยังทุกเม็ดของไปนะตัวของชูว่าแงนแงนแต่ก็จะแงนว่าก็ได้สุดจีจะโอ้เพราะฉะนั้นตัวคนอาเกปันอิสุงอ่ะขายจีขนมถูกลองตู่เข็นเยจีกันว่าตอนเต้พอพิสุงอ่ะเอมิวจะตุ่มเราตุ่มผลดิ้งของปัสเซียนในนโมนของเปียจีนี่คีย์บอร์ดแนวครับกินเองเป็นนักควงนี่จีดีท้ายจีแต่ผลคิดจังอ่ะคีย์บอร์ดผลขันกี่เหตุด้วยนะตัวของปัญหาเบียกินอ่ะสังกากรมันเบียกินปัญหาคิดจังโดกองกองมันตัวต้องไปด้วยนะต่อไปจะมิวสิกเสียงหุ่นดิ้งภาษาในน้องเปียชินิมะมิวสิกเสียงหุ่นดิ้งตัวต่ออาหุ่นนับโตตัวภาษาในนักเกย์ตะกิตัวกาอมุนอากรรมไอ้ส่งกับเสียงหุ่นดิ้งไอ้ส่งภาษาในบ่อตกโตสกิจิอากุมเบลเกนเลียนเทกันเดน่าก็แกนดานะตัวนี้กลุ่มตัวนี้มาเกี่ยมมะตัวเกี่ยมคล้องมาต้องอุกชิตาเกี่ยวโตทีนะก็แกนเลี้ยนเทลวงกระทรวงว่าประชาชนตัวการจีกันก่อยสำหรับกันแล้วต้องปั้นที่จีกันว่าโอเล่โอเล่อืมเอ๋ล่าสุดอะกระลุงซิมต้องอะก็ไงสุดแข็งปุ๊บแต่ซีเล่นน้องเปียฮีอจิแต่ไอ้เว้ยหมอนนั่งอะจังอืมอืมลุงน้ำหอยอินอีอูขัดตะคิดตะเตะอิสประชาชนอีอูแข็งปุ๊บจงประชาชนน้องสังคนเลยมีกิมจงหมอแต่จังภาษาหนุ่มจัดเขียนเปิดจงหนุ่มจัดนักเขียนเปิดจงมิกิมินนวมกิสคอลโลเอ็นนังบังนักอุกขันนันเอลตงกับเกปันนักทุ่งเอ็นนาอ่างะสวากินทุพ้าอิจิเบลมีปอดขัดเต้นเดินเต้นนะอินอินในโลกของมอตอคอยจงอินในตักเตทุพ้าอิจินะไอ้ยังมิวสิกอุกแต่ดิ้งอีไลน์อะอมขาอิเสบขาขัดจงเกบังทุพ้าเรียนมาอามาคาตากระตัวทีนะทุพ้าช้างมาอามาคาทีเจจีนะตัวนี้นะถ้าเกิดน้องพ่อกินไงมึงต้องลงน้ำหวยไอ้มอตโตปันอะนะแนวตุ้งงานในลุงกุลนาคาโตปานองดองนะฮิกิเกนมาตัว
อธากินเทถ้าใครมาเนียนตัวทางอ่ะตัวมาเองไงนั่งลำปังปันกงรถหนบขัดลายอ่ะนะฮันเจียมนะหม้อตัวปันตัวดินหมดองตุนเทนาดีงานนะฮันเจียมนะตัวน้องแกนเทเดียก็จินอมนะเกตนาเกบังลาซาจิแหลงตัวก็ให้เทนาดีงาบางอีเลยเป็นเบลอีประชันทุพาต่อได้นานาจิดานะประชันลำเปียงฮอนสักตักจ้างอ่ะเกตนาเกบังเสียเตสไฮแต่ชามาจิงสันเตโซกำลาปูแต่ต้องคิดถวะเทนาควันกินเอเยตัวด้านนั้นงาดิ่งปันนี่นะตัวตันนัตุนเทนาดิ่งนะฮันเจียมนะมีบางเจเดียซีเนียเตนุ่งน่าจุยนะเบกฮิโลนักกินยำเครียดนะแต่กี่ปันมอตัวเตนุ่งเชียร์เทตันมอหันจำนาจิจันเดลอาตอนตอนอมบากินะหันนะอีอุกนะครับสุงะภาษาเนี่ยนะครับจีขังเปียกเข็ดตักเตะคีย์บอร์ดก็เนี่ยนี่นะคีย์บอร์ดกินเองคำตรงอิเทสามาบังอัดคีย์บอร์ดขัดอินเอกจีเป็นปอลพิคาราเดียมันพอเป็นจงฮีเมอร์จังโคสุงะจงตั้มฟอลโล่เขาขัดอะขัดอ้อมเลยตั้มมามาขัดเลยนี่จีฮีนะตั้งขัดดึกยิ้มแม่เจ้ากิ่วขัดกิ่วนี่เขากิ่งไงตัวจอก็ตัวกิ่วตัวแล้วลิงจะกิ่งแม่แกตั้งขัดอันนี้ไปนะติ๊กมาตัวนั่นแหละแต่นี่ห่างเฉียบนะมั่งตัวกับปูนเอากับปูนเอาเชื่อหลังตัวอะไรตะกตุ่มตัวอะไรตะก็มาประตาหันแต่เนี่ยติ๊กกิ่วอามาตุ้มอะไรตะกิ่วว่าสีขี้ตากลามตากลามจีแปนกอริมซางลำมะตาหันปันหนึ่งไปแล้วปีเราตาสิงแก้วจีของที่ไปต้นกอริมลำและอากิกาโตหินอ่ะตัวเป็นมอตลำตัวหินไอ้อันนี้นะก็โอเคต่อไปกับไปน่ะตัวลำกลุ่มชมบาบังอาวานหินอ่ะอาวานจีเจ้าอ่ะก็ซุ่มปันอ่ะกับป้าตาวันอากิเปียหินอ่ะตัวเป็นกลุ่มขนาดขันเบตาของปอยบันเอน่ะขวบปันอ่ะนี่ถุ่มไปมากนี่ถมแก่ต่อไปต่อแก่ต่อเดี๋ยวนะตัดิมปัญหากาแก่นะตามนี่ขัดไปกาแก่ปัญหานี่ขัดไปแล้วเรามองลางกิจิมามองลางขวามาตามปัญหาตากลามาคิดถึงปัญนี่ถมแก่ต่อไปตัวเป็นคีย์บอร์ดอีกปีตัวตัวนี่นะบัวให้เสียงกันนี่ถมกลุ่มบางสัตว์พัดดิ้งตัวของอันนั้นตัวนี้และกลุ่มยัดกลุ่มช่องของเห็นแต่กลุ่มช่องจิ๋มอ่ะมอเปิลมาตัวลายตะกักตะปาจ่าพอดีตอนที่เดียวเดียวลายนั่งวันนั่งพอดิ้งมอเปิลมาทุกปีสิจ่าแต่ของเองเนี่ยเมื่อกี้เดียวเดียวลายนะก็ชินอมน้ำมิวสิคโอคิดจ้าไงอันมิวสิคตัวกิไซแคมเปิลแปนนวมกิสามอ่ะจะลงเกียงอะตัวนั่นแหลงเกี่ยวว่าตุ้มข้าวยาเกี่ยวท้อยไงอันนี้จะตุ่มเองแต่ถ้าปกันกันแกฟอร์มตุ่มจะเกตุ่มข้าเหล่าสิได้ฟอร์มตุ่มจะเกตุ่มข้าเหล่าสิของชินอมนะแต่ต้องขานจำนะขานหมาม่อนะจะมิวสิคบังซาตาม่อลุงโรจิขันม่อต่อขึ้นตัดเด้ปัสยันทุบาตยังกงละยังกงละมะนัดท้องนาทองเนี่ยเช่าเกมเห็นเด็สังขักทรงชีนะอินบะแตงมาประแสมสุขยังกองล้างตัวบางกองก็ไปเชื่องอ่ะบางแสเลยนะนี่ดังอ่ะกันแสบนาทองเช่านาทองงาเกมก็เรียกว่าฮาเลลูยาคอรัสกิสักลายกระเถงว่ะอ๋อแต่นาทองงาเห็นยังไง
ยังตัวอินเตงเนี่ยเกรซเดียกอินตัวคักมิวสิกตุ่มนามะแต่จังฟูลฟูลเอฟจีเอวอร์ชิปจีของตลาดตักของอีกอร์กามาเดียองบางชีเดียไฟมามาหลายตักสวกินะคิปันตัวตัวตัวเป็นบะเอ็นจีเนี่ยเกิดส่วนก่อนป้าของเทเรากิเสียมเลยจะขำปัญหาเจ้าม่อกวางซอฟขบกสุนกวางซอฟเป็นขบกสุนแล้วสบายทุ่งอาสาจีนตอนก็มาที่ของอ่ะมิวสิกตุ่มเตะเดี๋ยวเนี่ยการมังเนี่ยเทเราตัวอะไรแต่ก็เยอะสุดของเบนจามินเลียนปีจีแต่ของว่าอามาวีตั้งวาวโนลาจะทางตองเตะอามาวีตั้งวาวโนลาอินะตัวของไปเอ็นโอนี่คำนี้เช่นเตโตนาเซมฟอร์มดีไอเกลี่เตโตนี่ได้เลยนะเกลี่ยงภาษีนาริงละกัสซีเทนะเป็นขนมเงี้ยจีขัดโตอย่างก็กลุ่มขัดสูงมีนะอะมิวสิกเสียงเตอะมิวสิกอะปอยเตอร์ฟอร์มูนะตัวโตคำตรงว่าเจาะแล้วๆคำตรงว่าเจาะแล้วๆเลยนะนะท้องคนเกมอะคำตรงก็เจาะสูงแล้วปองมันด้านมาเตรียมมาสางของไก่นะแต่ช่างอะตัวด้านมาเบียกินมาปองมันตุ้มชิเนะมิวสิกตัวฮิตเอาไว้นะตัวฮิตเชียงอ่ะนะท้องคุณนะท้องชิดเกมคล้องอ่ะมิวสิกสังอย่างมาเลียมาเลียไซยอนมิวสิกจีนอ่ะเชียร์สูงมากจีนานไว้เตหินอ่ะมาเลียอ่ะมามิวสิกเทรนนิ่งขัดอ่องงอมจีนอ่ะตัวจ๋าก็เชียงอ่ะตัวการน้องก็เชื่อนะบางแซมเนี่ยจะอินควันปีเต้นละตัวรับปีบางทางปีของสปอร์ตโจดิ้งในหิปักเราชิเน่อินควันกิตามินะอุณหภูมิตัวบางตัวเชื่อนะตัวในท้องของในท้องเชียดปันมาเรียนมิวสิกเสียงดิ้งเข็นสันนะครับเนี่ยแล้วจะร้านเซดิ้งกิสัมตาเชื่อนะร้านเซดิ้งเป็นก็จะทะเลาะงอกดิ้งหิมอกันว่าขำตัวเชื่อนะแล้วบางแกงก็กี่แกงกี่แกงงำโลสังเกตได้แกงละกี่แกงงำโลกี่แกงงำโลได้เจ้าตัวมังอ่ะอีเทปแบนด์นี่นะทรัมเป็ตหงปีเตะเพียวดงจีเนี่ยเพียวดงตัวเมเตโกนคิดจะเพียวแล้วอมรู้ว่าเพียวต้นเลยตัวทรัมเป็ตหงปีเตะขวามอพายจ้าพายจ้าขวาลำปีลำปีกี่ต่ออะไรตั้งแต่ต่ออะไรอันตั้งกี่ปีแล้วซุ่มต้องกี่ปีแล้วได้เนี่ยแต่เจ้าน่ะตัวตักขัดหุ่มคลีของบางแก๊สเลยโตโอ้เลยโตหุ่มบล็อกเพิ่มมาบางลำปีเลยแน่นจีบางฮิโลแกตัวที่เทมาบางพิโรดงของอักษะแปนสะทักแกนกิจีน่ะแกนบางปีเอาแม่หม้อมีต้องอีไปเทนังอ่ะใส่เกลือชีสไปเทหรอมีนั่นแหละดำตักสวงกิลแลนะอีไปเทน่ะตัวตักอะขาทุมคลีของสุนทรเราบอกมั่งสวงโตสวงครับตัวเต็งตัวนาเซมินะตัวเต็งเซมกลมกลมมากกระลุงชิมะก็ว่านี่ขันในจังกระเสพดีนี่ขันในจังกระตุ่นนะดีเบอร์กระลุงชิมะอมมั่งที่แต่รอบรอบเด่นปงไงอารมณ์ดังแหวแหวตัวสุนทรเราอมขันมั่งนั่นแหละตัวเฮ้ยนะแซมนะยังตัวนะเสพของกิมจิของไรสุนคัดแซ่แล้วหมดและเรดิโอของกิปัวนี่น่ะว่าตักของเรดิโอของหงนี่ล้างอากอมินะสวงโตสวงกับไม่ตอนโตแกนบางเปียกกิรวยรวยนี่น่ะตัวลายเป็นอักษะแวะนี่นะเสพเบอร์ปอยกี้น่ะตัวกิมของอามินเบอร์มึงต้องคิดว่าตุ้มเทเยจิขันโดนกิเทมอ่ะเดี๋ยวได้คำตรงกระดิ่งกิปอปีปีแต่ไอ้ยังไงว่าแต่ก็สวงตรงในแก่มองก็จะลองเต้นดอกเคเลยไม้จุ่มปีจุ่มนะมั้งไม้จุ่มรัวไม้จุ่มรัวชนิดตัวมันมาหักสาขัดตัดเป็นย่องปีย่องกันนะครับชนิดมั้งยางเช่นนะครับตัวเจ้าตัวสุ่มล้านเศษขบเด้งอ่ะก็เจ้ายางคงละมั้งsorry มาลีแล้วมิวสิกสินเดียไปโซ่ไอ้นะมาลีของกระตุ้นตัดเจ้าตรงไอเทบังฮะสามสุ่มเด้งของตรงตัวอะไรตั้งมาเลยบางอะไรเจ็บบีซีมขัดออมเอ็มเจ็บบีซีจะเอ็มอันนั้นเด้อปูเอ็นครับเดี๋ยวปอลปีมั้งแต่เช่นเนี้ยเดี๋ยวกันปีเอ็มเจ็บบีซีครับ
มุนนี่มุนทุมะเสร็จบิ้งขัดมันกี่กองเลยนะตัวโตไม่รู้ตุ้มเสียหัวตายก้อยก้อยน่ะอินนี่เซนปีด้านอ่ะสามสมได้เต็มโตเก็บตัวโตตัวนาเซนทีนี้มากลุ่มขัดบ้างตัวเจ้าเปอร์เซนทุพาตัวเต็มมันใช่ไหมตัวเต็มมันคิดเจ้าอ่ะยะตะดิมน้ำเจ้าโตก่อนพิลามาตองไปยอมจะตะดิมน้ำเจ้าโตเลยนะเอวัสมาร์จินัสเสียเต็งไข่เต็นอ่ะตุ้มข้อมเย่ยังที่มาเลเซียเสียเงินต่อแต่เดี๋ยวมาเสียตัวงปีบีสตุ่มตัวมาตัวงปีอีบีเสียนั่งเสียเป็นขายต่อตุ่มข้อมันเอวัสมาแบนพอนี่ชินะเกี่ยงแบนตัวกี่ตุ่มไงเราเลยตัวอะไรที่บอกเสียวันแมนเบลกิสูดแก่หินอาตมรอกโนวากิตุ่มหินเนี่ยต่อปานาเกี่ยขังเกี่ยนะลองเต้นตุ่มข้อมีจิตแต่แปมเอาตะกลุ่มนี้กลุ่มตรงกิตัวขายนะตัวอะไรปานาเสียมาสันว่ามีขุยยังเปียงให้ไหลพาพาหนึ่งเก้าตอบดังนี้นะจิตว่าอ๋อตัวคุยเป็นตัวเชื่อหน้าดิ้งบางตอนอามาสเปนอามาสเปนนี่นะเรียนเป็นอินไนแบบสองเป็นมั่งตัวเป็นเอ็มเอ็มซีเจ้ามั่งเอ็มเอ็มซีเป็นเชียร์ลอนมุงเด็กเกียร์นี่นะยี่ตุ่มเชียร์ที่นะจงเสียตั้งใจเสียเงินเสียตัวงแต่ลอมแต่บางเอามาเอ็กซ์เพรียนนั่นเองที่เนี่ยเค้กแป้งที่ปั่นเจียวเลยให้หมอกไก่เจียงอ่ะงะเต็มปูว่าดอกชาเบียดเบียดติงของได้ตุ่มแป้งไอ้ตุ่มเจียวให้ตายเจ้าหัวโอเคโอเคเจ้าลองเจ้าแบบเจ้าต้องเจียงมือเนอะเกย์ดรัมข้าน่ะไปไหมเนี่ยถุงเงี้ยถุงเงี้ยจะลองเจ้าตัวต้องเจียงมือมือเนอะเดี๋ยวนะตัวคิดว่าตุ่มเทเราจะทุ่งแอนะดำข้าวเราไปนะขดลามจีเสร็จแล้วมาเป็นลามก็ย่ำลามโลกก็ย่ำเกิดขึ้นอักทักษาตัวก็เจียมเนาะตัวปีขังเคียชิ้นนี้ตัวเป็นตัวนิรสอมกิมขิดเจ้าทุ่งเปลี่ยนแล้วเจ้าสอมระคัดเจ้าประเสียนทุ่งพาตัวกาอูอินเดียล่างสังกาอูเมนะมันนามิวสิกตุ่มเบ็ดเป็นบางหมายแล้วมาหม้อที่เด็ดตัวนานาเสร็จเป็นตัวอะไรตั้งแต่เดือน BSG เสียใครส่วนตัวปอเปียมิวสิกก็เสียงผมมากมิวสิกตัวเบาของอินเดียร่างกายน้ำบางป๊อปของเทเลจินามิวสิกส่งคำพิจารณาอัปเดตเขามีแต่เอ็นโซยินจีเขาเรียกอุดโลกบางยังจีแหละมินทันก็สับเปลี่ยนตายตัวเดียวก็ได้เขายินจีกันมากตัวเดียวกิจิงกิจิงสัตว์อะไรหรือเปล่าตัวเป็นเกาเนี่ยเอ็นโซยินจีว่าโซยิโตทีนี้อักษรตัมปีตรงนี้นะอินเดียก็มุ่งมาส่งตัวมาลีก็อมดานใหม่มิวสิกเฮลท์ออมสังสุมดินเกียร์ตัวกาวาริโตอันแรกอันแรกโดนตัวตัมจิตระตัมจิมตัมใหม่มั้งมิวสิกจิเลมเลมไม่ลงใช่ไหมอ๋อไม่จะล็อนี่ใช่ไหมสังแฟนกาขนาดมีเลยชงเลยแต่เอาติงเดย์ดานเห็นกิ่งอ่ะเบรกในตักสังมันคือแอนเกนนี่ชิมว่าผู้สวกที่จะเป็นก้อยบ้านผู้สวกเทียมจีเลยได้การนี่ไหมกลุ่มบางสะเทียนโอ้เงี้ยในแบบมองได้การเกได้การมาแฟนลอมแต่เรื่องน่าจอยจีนั่งเจ็บแต่สักแก่ฮีน่ะได้การแฟนรถเทียมจีดานี่เราแบบยังตัวอินอ่ะกิโลเมตรแก่ด้านคาราเบการด้านแบบสามปีครับสามปีคาราเบการเดินเฮเนี่ยเพราะเชียร์นี่เนี่ยบางก็อู่เว่ยก็คือสักเดียกินปั้นตัวอะไรตั้งแก่บางการ์เดนเชสจีนะคาราเต้เดียกินอ่ะมีอุเซียนกบมาเร่เบงกอลาเซียนตัวแต่ถ้าตุ่มคอมีนะกระตุ่มดีแต่ละเสียงเทนะเก๋ละตอมครับอากิปันเจียวใกล้เชียงอ่ะลาซินเดชิเปลละเกยแรงแค่เหรียญกระสางสามเดือนนู้นแค่เลยนะสามมันคลาสมันฮีเจอลาซินเดชิเปลละแรงแค่อันเนี่ยเราเก่งอันมันนอนหรอกทีน่ะเกยละเกยกันยังไงสุดเจ้าอ่ะยุโรปินัดของเนนิงกัจจีไอ้กลุ่มตั้มปีตัวจีก็เจ้ามั้งแล้วประเสียนหุ่นอ่ะตัวตัวเชียงบางหมาดนะบางหม่อมโรยนะก็แก่นมนะตัววันเป็นอ่ะตัวนี้จะซ้อมนะครับซ้อมเบลีเป็นอินเดียโอเมนอะไรเช่นเราสามกะก็มามิวสิกพอเสียงทุบปาตอนนู้นจะเขียนข้ากอมสามกากอมต่อตัวอักเกย์จังกะลีลาหนกเด็กลีลากอมกอไม่นำมิวสิกต่อกิจวัตรสามคาราบาลมาบ้าง
ปากกาขานะตัวต่อมิวสิกเซนตัวชิ้นนี้ตัวแค่เจ้าอะมันล่างอย่างแกนเตียงนะนัดท้องเซลีปันสังกัมันตัดเตะก่อนกำลังเชยนะยังก่อนเจียมายาไปสวบมั้งเจียมายาแกนเชียแกเป็นตัวนั้นตัวนั้นหิ้งทางสุ่มสปอนเซอร์อีฟอร์มฟิลเจ้าอะสปอนเซอร์ของป่ายแหวนว่าอีฟอร์มตัวสปอนเซอร์แบรนด์สปอนเซอร์แบรนด์เกดเกดินฮิงอะไรแบบนั้นนั่นเป็นดินฮิงของซานดอลเลชินตัวโตวักเกอาชินี่เกดเกดวักเกอาเป็นอะกระสังกับป้าขจงพูดหลายหลายเชียงอะกันดีวะเกอาสุดที่เนี่ยต้องขอมาอยู่สังหรณ์สามการในตอนนั้นจะมีรู้จักเกี่ยวกับกองเชียงประชันทบาทต่อสามปันหลงที่ปัตธรรมกาแต่ของเงินเกี่ยวขวัญงามอ่ะอีสินสาแต่เชียงอะตัวที่เนี่ยมาท้องเซลีและเซชอบเป็นตัวนั้นอะยังการโตชินียังคงอ่ะสร้างมันเชียงอ่ะอมนาดิ้งห้องกิสันตามว่าสร้างสร้างจิตใจในสร้างกายตัวเกี่ยวเทนะตัวจอมนาดิ้งโลกแต่ยังคงนี่ขัดนั่นแหละนาเทชาวอยู่ยังคงเป็นนี่ขัดนั่นแหละอีกอย่างนาดิ้งห้ามสายว่าไปเชียงตัวเดียนมนปนาตัวฟ้าบังชิดานาการสันดิ้งที่พอปีของตัวละอีมิวสิกเป็นมิวสิกเช่นเด็กกี่ฮีนะบางละอามูเราสองไล่ละกี่หน่ายตักโลกชิ้นเนี่ยตัวที่ตัวอีนะกาวส่วนตัวเนี่ยตัวตัวเนี่ยเราสองนี่ละขัดเสียงบางแบบภาษาในน้องสาวสักตัวนี้ตะกะอมเอฮิตะกะฮิตเต็งแค่ตัวแกนดอกนะขันนะขันเจียมนานังจิตตะเตะตัวนี้เราเกียร์ที่มามิวสิกมาเรียกก็สินไหลตะกะเป็นเกย์เล็กเกย์เก้าเกย์ปอกเกย์ก็เสียบ้านของแกนที่แกตลาดเป็นเดทรีพวกเนี่ยอิเล็กทริกต่ำเพราะลงแบตเตอรี่วีเวย์นี่นะแบตเตอรี่ดองดองที่ผมรู้มาจริงสังเกตเป็นอสองสามไงยะเป็นตั้งไงยะสองสามเป็นอสองปัญหาอันหนักหัวใส่อันไหนนะแต่เจ้าอสองปัญหามิวสิกเซียนอยากกี่ไปนะจริงตรงปัญหาตุ่มเป็นแบตเตอรี่ดองดองในเชียงอ่ะไม่ตามดองแบตเตอรี่คีย์บอร์ดของคีย์บอร์ดแนวเลยตัวไรแกสูด้านหินวะแบตเตอรี่เป็นขานมามันไม่ตักด้วยอันแน่โหลบวงอันกี่ตังตุ้มให้ไหมตุ้มเป็นท้องเช็ดกินมั้งตัวที่นั่นตัวมอนของปัญหากระเซียนไหลตัวลายตักเป็นฟงจีเหลาโลอินเทอร์เน็ตจีเหลาพอเราใส่กี่ใบลายมั้งตัวอะไรพี่ไม้เจ้าหน้าประเทศเนี่ยตัวของเราฟงอมสักเป็นตัวรักยากับเราดิจิขันกับเราตัวอะไรพี่ไม้ตัวด้านขนาดหังเสตูหิมะยังไงเก๋บ้างป่ะทุกขัดปั้นตัวตูนีเลเกียตัวเปกาปนาฮิฮิตโตตุ่มโตโตโตกะโตอนุงตักปะฮิเปียนเจไม่แต่คุมตอมโนว่าต้องมองเงี้ยแมวแล้วเป็นตัวด้านอ่ะเก๋เลเกย์กิซาวไม้เก๋ตัวด้านอากาศโตเนี่ยตัวช่างตูดองหมาตูดองหมาชิ้นนี้ตัวนี้เราตื่นสั่งถอดวัดเดียวของฮักสายบางยังเกิดมิวสิกแซมแนนวอมซาจานนะครับนี่ดังว่าจานเด่นยังไงจานเด่นยังไงต่อจานต้องอ่ะมิวสิกนวมกิซาจังว่ากิฮักกับนวมหลายชิ้นเนี่ยมิวสิกต้นบางมิกซิ่งของเทมเทมพอยอีจังอ่ะอิเทโนคาร์มและจานครับตะเกียนหยับงามเลยต่อด้านชิ้นต่อด้านนี้ดูจังดองมากิฮักกับนวมบ้างแล้วจังมิวสิกตกิสัยมิวสิกเชนอาร์ติสมิวสิกเชนนะฮีนะเราต้องกีดบอร์กลอมบอร์จัดตั้งมาเก็บยามบ่อาทุปินนะอาเทย์เตนมิกิมเอาแคมป์ตรงฮิกเกย์มังอะไรอาเตลเตนมาฮักสันนาอาเตลอาผู้ฮัตเตเดลเตมาตรงคาลคัดกิทุปิสักชีเดมกิจัตักชีเบลอมโตมาเอตัวกรรมการจานนะเซฟชีเบลที่มิวสิกของจานนาคาเปเปลศูนย์ของสร้างสารของเสียมแรงสองรวมสมัยหลายของเสียมแรงสองอีมุสวักเกจีอีมุสวักเกจีอมเนมนุโลอามอกิเสียมตัวสวักเทนะน้องแกนตัดจังนะ experience เบลเข้าไปมาไหมตัวนัดจีดานนี่นะสตูดิโอนารูจีของนัดทุ่งเอจีแต่ของสององค์กิจจำมวยจากคาตาหน้าดิ้งสมบัติมายายาขันมออินไอสององค์กิจดงเลยตัวด้านแกนดิ้งอมมออินเอคอนสุงาอมเงยโลอินขวางเอคอนจิฮากิมขังเงยโลนบอกเกลขันสุอิลุตักแจ้งบทหมอไก่ตักแจ้งอ่ะเอ็กไซต์ต่ออิทวะตักแต่ใบโลมอจิของตั้มปีตั้งนั่นอ่ะอมนี่นะอินบางใบจงเงินอ่ะตัวเต็งอม
นอกปีโซมาแต่ฮักสัตว์แต่และเดนันนาจีบังอ่ะเก็บบางกิลปีนันงะโซมองกลายเป็นมาอันทุบปีศักดิ์เราขโมยไก่ตักแจงไอยังอ่ะตัวปานตัวนี้จังลงจีดำนางไปเบกทำเลยอาบ่าวองเปียกเสียมนาคัดเป็นหนุนตากปีโซดิ้งแหละตัวฮักสนาแต่นอกโซดิ้งจีเป็นไอ้ท้ายหรือมอตัวปลาแกงปนาองไปอามาเฮปีนาทุพ่าอามามาไกนาอหิมันเนี่ยนะตัวหางินลงดำมาอามาหังอินาเดินตักแจ้งเงินซองกงดดิ้งตั้มเปียนลาอินาเจงดงซ้ำซ้ำนิ่งอินาตอนนั้นหันจำนาเตะตักแจ้งนักุกัลนาตรงตอนนั้นฮิมีปีตรงกางเกงหนบปากะนาขัดเปลือกเป็นอมยมุว่าเจ้าไหนอ่ะดิ้งเป็นกี่มองอ่ะหลงมั่วอหิตันขัดอีปีชัดโกลฮิมอกินาตัวยาลอมมุงตองอีลอมก็จะห่างไกลสร้างหนาวจะเปิดใหม่น่ะองแกนน่ะตรงต้นเห็นจ้องมีเอาอกเต็มปีตะเกินสองหม้อบางจะได้ทางอ่ะเบกทำเลยน่ะกิบฮอกทักเด้งเงินของลำเงินง่ายอีน่ะตัวน่ะตัวด้านน่ะเอาอกเต็มแต่ตัวลายตักบังเด่นนานจิตอ่ะน่ะฟงอมอินเทอร์เน็ตเซนปีร้อยไม้ก็กำลังเสียอีจีสามพังเล็มมากมากจริงนี่แต่ไอหุ่นลายของตัวแต่น่ะเด้งอ่ะอินเดนานาจิปักดานาฟงอมฮิเลตัวตันอาหารจำโลกดิ้งจีหมอกไกลจะตุระตักฟงอมฮิตะหมอกไกลตักแจงอ่ะตัวตุระตะกะโอกแต่ข้างทักเตะดิ้งอินาทานาเปียงนบเดนาฮานถอนหลอมอตัวเฮปินาโตองเงินเตะจงเงินองเงินลายดิ้งเตะดิ้งจงหม้อนองเงินสักเทตัมหม้อฮิมิวสิกหลังลาลามัยจงนะฮิพัศยานินาหนามัดขัดเดอร์พัศยานินาฮิโตฮิมิวสิกโตเกฟองเปียไม่ได้ตาเลยน้องเปียไอเกล่ะฮิตาวันปัสเซียน้องเปียอีชีเทเลยกันนั้นบัดคาราเบลลุงแกเล่าดินทุกปีใส่บางครั้งย่ำจีเลยมิวสิกจีของสุ่มตั้มเบเดียวกำดังบางทีเลยอิเทซาตั้มมันเดียวสกอลาร์ชิพจีของอมเงยเขาโหลนว่าลายเชียงเขาเกี่ยวกับเส้นนักดนตรีว่าสกอลาร์ชิพอมินมิวสิกสังกัดสกอลาร์ชิพจีบางกิจกรรมไอพาร์โลชิเนี่ยนี่นะไปเช่ามิวสิกเป็นมันพายเช่าอ่ะไอ้ลงแก่นอ่ะจงใบมั้งเช่ามิวสิกตรงนี้อ่ะด้านในเกลี่ยไอ้วันกิสัมยันแต่นะเล็บตบขัดกิสัมนั่นแหละเต้นสอบนี่เต้นสอบถุ่มมามันป่าหอยแต่กิสัมแต่คีย์บอร์ดใบแล้วตัวด้านมาตัวเช่าอ่ะไอ้ลงแก่นไอ้ช่องปีดิ้งจงใบมั้งเด้ฮีนะขันนะแบบฮีพัศยานินะฮีเกย์เกย์ดิ้งนะฮีไลที่ไล่มาจุ่ยเดี๋ยวพัศยานุพยักเยจียอีเตลอะไรแบบขันนะลุงจัดเล่าเรื่องทุกปีใช่นี่นะแบบมีเอ็นนัดเชียงเด็กขี่ป่าไปอ่ะตั้มโซ่ขังทักนัดเชียงปอขันบ้างขังทักจิตช่างไงนะเอาไปเก็บอีกเกย์น่ะนี่ performance นี่นัดเสพนะเอ็นไอเกล่ะปากตาเชียงเด็กอ่ะนี่เสพขาดหิเราดิเนื่องว่าจุ่ยสักกูมองปีมาเด็ดมิวสิคเฮาส์กูมองปีอินเทอร์วิวกันบางทีเล่นขันโนเต้ขันเตานะมิวสิคหลังของอ่ะขันเตานะในเทดิ้งเฮียมจีอามาณดอนนะครับถาตั้งหาแบบประชันเกี่ยงอ่ะนาไลมาเฮียมดองเห็นละนาไลให้เดินเร็วส่งโซ่คอยตักส่งโซ่แล้วนาไลให้เขาเกล้าขอวิ่งเป็นอย่างนั้นนาดังแซ่เป็นจีแล้วตัวนั้นขัดเปลี่ยนใหม่หมดเอไลเฮงจังอ่ะคือการมาเกษมโซกิหากับโซชินเนบังบังไอ้ยังตัวไหลตักคังเนาเรียกเรียกแต่เดิมไม่กินตัวทากระเปียงนกแฟนพอประชันในฮิไลมาเยเชียคอนเฟอร์เมชันชินนางต้องเป็นคอนเฟอร์เมชันกับเนในฮิเลประชันในตัวปนังซ้ำเฮียฮิเป็นกับคอลลิงเฮียเจียนนัทเฮเลยก็บางใบตอกก็เรียกกระจีดานะlấy lắm pi lấy tô à lộ tâm a giống giống á thật chẳng ác sân là tổng tổng ấy là một ít tuổi giống là tuổi nè thì lồng chừng khoan hò hò là ít sung á ít em chèn khát à tuổi mới mò cái chợ mò thế mà cả mà ấy trong dùng thế nào lồ máy bán em gì lại cả số á ông khát đến hò ấy chưa nè à bằng á bằng là khi à bố thầm nó sẹp sung cái sao mới chơi ít sẹp cái khó bằng kế bằng tỏ ra à bằng á cái sao mới chơi xe mới chơi ai ăn.อิเสบสวบดิ้งเฮโลไว้เจียมอคีย์บอร์ดขัดเดย์อิเจียงอ่ะนาดังแซมปักินะตัวตัวคีย์บอร์ดหอยขัดเลยอิเดย์ขัดงาดิ้งอิเจียงตัวอิเสบแต่นักศาสโลวะแกก็แซมนำปวกชี้นำนะคังทัดเตลต้องทากระเปียกนกหมามาดงแกโลวะเพื่อปอขัดเต้นเรา
หากันอีสานอะไรอย่างอเดียจ่าใช่ไหมนี่กอลกัมเปาเล่นอเดียจ่าเปาอิสโลลงบอกขนมมั้งหากันมาไหมเนี่ยนี่โมโลนะเราหากันมาไปยังอ่ะอเดียจ่าเป็นจังเฮียมินกิจังเฮียกิสโลลงบอกมินไอ้ตัวแต่ทาก็เปลี่ยนนะวะมีกิมตัวภาษาเนี่ยชั้นส์มาเด้ opportunity ใช่ไหมภาษาเนี่ยมีกิมตัวบางแล้วหุ่นมันพาให้เกเรอีเซ็ปอะเลมแปนๆที่หุ่นขนมเป็ดได้แก่เกบังกิเทนี่ดังไอ้ขอโคซาครับไอ้สุมาไอ้เกเรอีหากัดมามาครับไอ้เกเรทูปีซาจิตตะไอเซ็ปตกเป็นภาษาเนี่ยกัวๆหุ่นขัดหุ่นเหยขัดไปของเปียหีจีเกล้าหมู่มั่งก็เช่นอ่ะตัวอะไรต้องอยากทำมามาหนาเป็นนี่ขัดนี่เช่นอ่ะต้มแกงแหละน้ำมันพัดน้ำมันน้องกี่ป่าตอยเทนะป่าตอยนะขัดนั่งอ่ะนั่งอ่ะขอจีขัดเต้บังไก่ส่วนบางยังจีแหละป่าวนะขัดอ่ะ opportunity never no trace จีเนี่ยที่อาชีพขัดเป็นบางแหละกระป๋าแกงเดี๋ยวขัดมีเห็นยังชีเป็นบองแหลมไปตัวกี่บางยี่ชีบอกกี่ไปขัดตรงนั้นหน่อยตัวเจ้าตอนนั่งแกงตุ้มอะไรตะกี้มัดขาตัวเจ้าขาหลวงอ๋อตัวอันใหม่คนยี่ขัดอันใหม่หุ่นหอยแปนขัดมันขาดอีลาเทตแหละตัวแปนอีขังขาดได้ที่ปล่อยยันแต่นั้นยังจะเชื่อมขัดเป็นตัวละคุยขัดตุ้มในตัวคุยขัดแปนหอยตัดหน้าเป้าเงาในตัวคิดเชื่อเต็มตัวดำตัดนะต้นเสียมากน้องบางเบลเสียงทุบตัวนรสกุขัดเลนีห้างอ่ะตัวขี้ดันนักแต่งูเป็นกิเลสขามโตจีดาเนาะจีน้องนะคนยี่ขัดเป็นเอดิ้งนะเสียงน้องก้อยสังกีแกพอขัดแต่งักล่ะเดี๋ยวพอขัดแต่งักรู้องจีเด็กีในกิบัตรโลนะไอ้ตัวมุนเจ้าตัวคนยี่อ่ะเจ้าอ่ะโปรเฟชชั่นแนลไอ้เกเรบางอ่ะคุณภาพนี้แต่ไอเสพเทน้ำกินน้ำอ่ะคอลลินเดต้าไปคอลลินอีเสียดเจริญนี่อาเต้ตรงปันเปียวนาลาอีมาอย่าไปชินเอาเต้ตรงปันอ่ะเปียวนาลาเนี่ยต่อเซนโตแล้วเราไม่ขันในเชียงนะภาษาเนี่ยนะไอหุ่นดิ้งของก่อยดิ้งมาเต้ภาษาเนี่ยเราเอาอีมาอย่าเต้เอาหุ่นดิ้งก่อยไอต้องไอหุ่นดิ้งก่อยไอต้องฮิจิเดนดิ้งให้เราไม่ขันในเชียงเราต่อเซนอีกาต่อเทนภาษาก่อยสักทีนะกลัวเบลทาก็เปียกเนาะบ้าภาษาเนี่ยนะฮิกิฟของเปียฮิจิแล้วก็ลุกๆตรงอ่ะเข้มแต่จีบเออยาเราแกงหนังว่าฟ้องแม่ๆต่ออันนี้แอนแอนบางอ่ะนี่แอนแอนนี่นะฟ้องแม่แม่ก็ในอีมูมูต้องไปหรอกนั่งอีค่อยยินงอ่ะเจ้าอ่ะแล้วค่อยตั้งแซมเทข้าเหล่าดิ่งบ่เซมค่อยตั้งแซมคาเกนี่แต่จีขัดเดียวปฏิดันสอกเลยบ่เป็นหัวหนึ่งบ้างจริงๆแหละภาษาเนี่ยตัวคนยี่ขัดบองแรงบ้างอ่ะบองแรงเปย์บ้างอ่ะมอเตอร์เปย์บ้างที่เปย์ไอ้ขนมเต็มใจอิมัดเลี้ยงหลายตะแกรงไอ้อิสุงอ่ะสีขี้เบลล์ฮิโร่มาแต่สีก้อยจิ้งก้อยจิ้งตุ่มเลี้ยงชีแบบอมเห็ดแก่งานแทนต้นเสียฮิตะกาตัวอะไรตะก็เก็บถั่วปีแต่บ้างแกเชียร์ไม่สังกะตะกาหลายตะกาเนี่ยแต่เสียทางต่อมันจริงเนี่ยกะเกี่ยมอ่ะเอามาแต่ในตะกาแกงแต่บ้างเลยปุ๋ยช่วงนั้นตุ่มยี่ยามจริงเลยผมไงเสียงเปลี่ยนไปไงจีป่าเราแกว่าจีป่าเลยนะคือเซมขอบงาบิ่งไงเสียหนังตัวเสียขอบงาบิ่งหักกัดหนอนิ่งเจียดองไงแกแต่เจ้าหามาทำมันตอนแรกก็คุยคาราซินเนี่ยจีอาจจะคุยกิสินตัวเนี่ยเล่มกิซาก็เจ้าบอกกันเนี่ยว่ากิถั่วตกจีละแล้วเจ้าภาษาเนี่ยตัวคิดเจ้ามีเรื่องของซ้ำจีลอยตัวเนาะตัวกักกิมูขบหนาเขาอ่ะตัวลงนาเซมปอมเทตัวเช่นอ่ะตัวเชนส์ขัดตัวไอคอนยี่ขัดเป็นนักซ้อมรถขาฮิเลนม่อเช่นนั้นแหละนักกว่าไฟเราขาฮิเลนม่อตัวเช่นตัวกี่เล็กกว่าตัวกิมูเด้งอันจะตั้มพี่ตัดแก่เด้งแล้วก็ขังขนาดเดียวตั้มพี่ตัดก็ชินอมนะภาษาเนี่ยนะคุ้นหอยคุ้นบันพามุนขัดมุนเนียเอเด้งก่อยสักอย่างต่อเป็นลาคาโลตอนนี้มีสคาแลงเป็นตัวเองราคาซาเป็นปอขั้นอายังอ่ะอับเบาตุ้งอ่ะมีสคาแลงอับเบาตุ้งอ่ะฮีเทนานักกิจิงเราจีไหมนี่วะ
เราขัดอมแท้ไม่นะคำเราเต้วิดีโอสวยเอียดดานเราเกี่ยวมันเต้อันนี้ฮิวนักหุ่นตุ่นเจ้าง่ะฮิเลียนจงอิเทโรหมายเทอาดังจงอิเทตัวเจ้าง่ะตัวหุ่นเจ้าง่ะเรเดียนอมเนี่ยดานนั่นสิจะเทป่าเด่นแปลงขังเราแต่ท้ากับเปียกเราแบบลุกๆตัวกิ่งาเราเด่นพวกไอเด็ดตัวกิ่งาเราเด่นหุ่นขัดอิเปียกโกเด่นตอนแรกแชมเก้นี่คือจิเทนเราตัวหุ่นอ่ะตัวเต้หุ่นอิตายแต่คอมพิวเตอร์เต้หุ่นฟงเกมเต้หุ่นอิตายเจ้าง่ะแต่เกมจังหุ่นเป็นอินคอมพิวเตอร์ที่มองนะแต่ต้องสปอร์ตจังหุ่นเป็นไอ้มิวสิกจังกวาดขนาดนั้นก่อยเกลือเด้อเสียงหนังเป็นถูกไงไงมิวสิกเสียงชีบังต่ำคนลอยเป็นตื่นเรียนยากรู้ที่ชีคันว่าถามเป็นว่าไงบางจัตตามีเดียเขาไปมามาอินมูนาจังน่าอมังนังบางอย่างเป็นหันจะมา practical ลีตการนั้นหันจังเกลือบางมาบางจัตตาแชนส์ออมฮังตรงตรงเจ้าเราเด่นจีน่ามั้งฮิมาเอมานร้อยตัวนักเงินมั้งเดินอะไรงไปนะจีเดียนเป็นบัดหนบเจียวแม่มั้งตอนน้าป้าแกนนะจีไปเนี่ยเฮ้ไอคนไล่ตักอินามัดค่ะนักจีดานะอินามัดเห็นนะดิ่งอะไอลำปังปานะอินาเรดี้มาอะมาดิ่งจงกิสัมมั้งไอมันซ้อมไปจงอะตัวอิมัดเป็นกิขาสวดเทวเวหีฮิรายเวแต่ตักจะจะเป็นปีลนาคาเทียยิ่งมากกว่าอินนักปิตะกิน knowledge จงตั้มปิตะเละแต่เอาแต่ดิ่งจงมอฮีอินองตัวซ้อนมาดิ่งจินละไม่นิ่งเองอินเกบังเดนอาเซียทางตองอาเกนอินเกบังยามุงตองตกกิมุนาวเบลไอซีซีเบียกินอาฮีน่ะยาจกำมุงปีอินอามันลาพอกินชาดิ่งจินลาพอเป็นอเดนตักตะกิกดตุ้มดิ่งฮิมอกินมุงตองไปอินเตจิกว่ามุงตองฮิมอกดิ่งให้ยาจีตอนแรกกันที่กอลกำก็จะมาเบลยานุโตอิเตของตะกิเทเซลินตัว The Bridge Band มั้งตอนแต่จงอมฮีตอนตั้งอ่ะจีดานเขาเก่งเก่งเลยตอนแรกคำนิวยอร์กกับอมินะคำเซียนอาจิคาตินะฮิมิวสิกตุ้มดิ้งของซ้ำดิ้งฮิแรงจีของก็เก่งตะกุจะกันมุงตองได้อิงจะแก่ยามันกันมุงตองจีเบลตัวลายจะไม่เรื่องเกย์กอลกำก็จะมาตั้งเสียเบลฮิมิวสิกเราก็อมนอนโลพิอาเลยกว่ามาจีต้องเทนอนโลไหมเอ๋มออัลบั้มก่อยกว่าก่อนทว่าก่อนลาซายามจีจะเทนอนเลยฮีไอดอลของงมตักเจต่อแต่เขาแบบเอ็นแก้วแก้วเซลจีจะไหมนี่จิมพองอ่ะเอ็นเทนอนโลก็ตักเจงอ่ะตอนแรกกว่ามึงต้องเฮียจีอ่ะน้ำมินจะมุนเปิ่มอ่ะเสียงเงินมาจะมุนแล้วมาใครตักเจงอ่ะนุ่ยโตยดงมุกว่ามึงต้องเฮียนัทเฮียนักจีเลย The Bridge Band น่ะฮีน่ะจีน่ะเงินนี่น่ะตัวเต็งปานานังเรียนบังนุ่งกุมกงเจ้ามาเดอกงจากกงเจ้าตักตะกิมูเลียนกงมูเลียนตักจังได้นะที่ตั้งขัดเต็มดงเงินอ่ะเสียป้าเขาลุยก้อยตั้งยามจีนก็เลยเสียมึงต้องตักกิมูโอ้ยมึงต้องเสียร้องเจ๊เรื่องเงินล้อมร้องเจ๊เรื่องเงินอ่ะอสวกบังบังจีนให้มังคลีเสียมันนะก็ไอซีเสียกิมูอินตอนแรกกิดโฮวินอ่ะกินเป็นอามากัมมุกัมมุมาเทียนไก่ตักจังกัมมุตักจังอ่ะเอ็กไซต์รอให้เดือนไก่แบบอ่ะมันนักเขาลุยก้อยตั้งจีเป็นเก๊กเขาลุยเป็นตุยตัวไม่เป็นเสียป้าเขาลุยดิดังอากิเกนเกนเป็นนั่นมาตุยดังแต่ฮีจีมอกไอตักจังอ่ะอามันส่งเกเกนแต่พอเกเกนจินแล้วเขาลุยก้อยตักองจีเลยเกนเกนตุยดังใส่ใส่ก็ไหนเดี๋ยวน้องก็ไงสุดเจ้าส่งก็ไหนจะน้าเองมั้งอินอันนั้นแหละนักขวบเป็นน้องตัวเถี่ยลงเงียดด่านไกลไปมั้งทุนมั้งอินตัวที่ตั้งงังดองจงอมินมั้งอินามาตุยดังปั้นเฮียกวยอินาตัวอาหารจำนาเลตัวขังโนเต้เมื่อแต่องทับยังนาคอมกาลักเกย์ดำปังปนาตัวดันกิโมอินาตัวคอมกาลปนาก็ถั่วโตตู้นี้ดงต้นไม้ลำส่งตุ่มดิ้งอมลายอะตุ่มชาสักดิ้งจงอมลายมอเอ็นอาลำดังอะอามันส่งเดนอาเกนอะกิเปย์เก้บางหิงอะจีฮิตตอนเก้งอะกิเปย์ลายตะกาอันนับอัดเทปเป็นมอตัวเป็นทุปีซาเปิลมาเก้งส่งตัวกิเปย์ลายตะกาเก้ยกะขยัดสุกลายตะกามันนั่นมันขายดีไงเป็นอินฟัสยานินฮิตเตเบิลอาปัสยานงเกลสักเกี่ยมอเก้ลำปังปันนินส่งไงเดตโตปันเกย์ท่าองตซอนดีไงส่งเอ็นอาฮิตันอะกะกาลส่วนเก็กเทนดีงาฮงมาก็อีดิ้งไอ้จงเห็นไอ้เกลงปั้นปีดิ้งเพราะเสียงของเปียกี้อาจจะเก่งกับปั้นหมาหมาหม้อตัวเงินพาผ่านว่าไม่ไงเห็นดังตุ้งเฮตเล่ตัดเต็มปีตุ้งจงเงินว่าไม่ไงเอ็นอ่ะอีดิ้งเดินจงเห็นแต่งับเขาไม่น่ะบอลขัดกองซิมขาก็ตัวกองซิมขาลูกต่อมีนไอ้ยังกำบุขาปักปักเตลองเงินฮิวนุ่งเห็นอ่ะเห็นกองซิมขาแล้วเตลองเทียมุลลาเด็กเด็กกินอะไรป้าองกิดงมิวสิกออนไลน์ปันนินสินว่ามิงจีขัดอมินมากันจงกงรถนาเดงอมอินะตุไลตะกา
นาเซ็ตอยากเรียกกินนามิเปียอาดิ้งมั้งเกินแต่นาก็ว่าดิ้งบางทีเลยแบบล้างตุ้มสักดองขัดหิเทยดองนี่หิเทยตัวน้องตุ้มสักแต่อาเก็บปันเดินตักแต่ตัวแต่แกนินไอ้ยังตุลาตะกามิเปียงเงินแต่ดิ้งอ่ะมั้งออนไลน์คลาสอีบาง subject ต่างในใจส่งเงินมั้งตัวแต่น้องแกนเทียดิ้งโอเคตุลาตักเป็นอันดอร์มิวสิกซีน่ะฮันนาเดอร์ฮิproduction มาได้ฮิ recording ลำไม่ส่งนี่นะใกล้เทปังใกล้เทปังที่นี่อาเลียนบีบังกิเซมโซนายเกปันเจลีจังมั้งนี่นะ recording ลำส่งจะอีน่ะไอเทปังนะวันนักกิเซมยังเป็นส่งตายคอมีน่ะเซม music recording ลำมั้ง music จังบอร์สักเดี๋ยวได้กำลังตายอีเซปังตั้มแต่ฉันนี่นะadore music class ที่นะmusic ten dan online to pia to chang na thong se ko pa na ka ke pa thi na thong se ko covid ke pa la ke yong ke pa le an hi na ko wa ke chiam dan kai bam the lo ye na ken da ye na ten dan to hoi tak sam ding na hoi tak ina ten dan ba ring ka chi hi na covid tong ke zom to so ken to le online la ma pai ni nge chi na online to tun he le na piano he guitar he drum zong.ไปเชียงละเดี๋ยวนะหามเชียงนาหนังดับนาปาดกระแกนขาเราครับเข้มเนี่ยดังอ่ะเชียงใหม่ก็กล่าวอะไรเข้มอเวกาลาอเวกาลาเชียงเมเจอร์ขัดเอาเนี่ยเมเจอร์ขัดกี่ไลค์เจ็ดตัวเมเจอร์แล้วกี่ไลค์เงี้ยเราดิ้งไอ้ไอ้อะไรเงี้ยเชียงจีนตัวเป็นเปียโนนะไม่น่าเป็นตามขัดตากี่ไลค์เท่าไหร่ตามขัดนะแล้วจะเข้มไงส่วนเนี่ยโอ้เนี่ยดังเชียงเป็นเวิร์กช็อปของมิวสิกของกระตุ้มฉันก็เรียนเพลงนั่งแต่บอสระยะกะบังอาบังอาเกมเมจจะแบบอมเดียไอ้ดังแต่งเบอร์ก็เสร็จเวเวลดอกพมอจีขัดต่อเจียมไอ้ก็การไล่ดรัมเบสลีดออโลกีตาจีของละตัวอีน่ะตัวโต๊ะไม้ลำควงนั้นจะบอกเลยเนี่ยมั้งปัจเจียนให้ดังต้องเปลี่ยนดิเทพอละตัวของสินสักย้ำลองเทครั้งนี้นะดูหลายตักเป็นฮิตกะอาซองมาออนไลน์ปนาเฮลยีนะต่อเป็นกว่าเป็นตัวฮิตกะเฮียนจะเลยกระสังกำเต็งกระสังกำเต็งยังเจียมัยมันต่อแฮปปี้แฟมิลี่มันต่อจำเป็นเทอร์มิวสิกแคลมีมันชีด้านกระสังกำเต็งต่อลอลเซมอเลียนปีนจะไปตัวโซนแล้วกระสังกำเต็งไปอินปนาเฮลออนไลน์ตัวเฮลตัวเฮตัวตักเป็นJS ปานองซินปอคาดอมยูเกปานอมตะจังมาเลเซียตะจังสิงคโปร์ไทยยังกอกับมุนตอมตอมปันมั่งออสเตรเลียตะเป็นนิสิมาปัสยันตุบาโตส่วนเลซามิวสิกเฮลนิตุมตะจังกระตุมดิ้งปอคัดส่วนตุมยี่ต่างลำจากมิวสิกเฮลสีดันตะก็ที่เปย์เปย์ยิ่งเงี้ยนะสินนอมแต่ดิ้งสงที่ก่อนแต่เทมั่งดังนั้นว่าเย่ตุลายหุ่นเสียกอมกันแล้วก็มิวสิกเบลเอาอกเวียกปีกี่อกกิมเล่นไม่เย่ไอ้ยังประชาชนินดาทุบปีกได้อาจัดดิ่งเลยแต่สร้างแล้วมาอาจัดดิ่งเบลทุตัวมินมาไอ้ยังมีกิมินบังสตรัมน้อยจงเงินโซลไฟจงเงินกีตาร์จงเงินเปียโนจงเงินดรัมเบลเทข้างเงินมาดรัมเบลภาษาลำเต้นไอ้จงจะไม่นี่นะอินอัตเทไวพี่นะแต่องดงเตอินะที่ส่งเงินมาตัวตีใช้กิจการตัวอิทธิโนปาเลสยามมุงตองตรงไอที่ส่งเงินแต่เกี่ยตรงไอที่ส่งเงินมาตัวองดงเทวีตัวก็กองการปนะไอนี่ขัดไอเกเรการขัดนี่บางจะในบางจะจิตแต่กิปันตัวแต่งอัตเตอร์เซนกิจการตัวนี้มั่งยันที่แต่งอะไรบางเจดีย์กิจการแต่เทตัวโนเดตักเซียงเงินนะยันอลุงรูดเอ็มเซนเซนาเลส่งตัวไอกิจสักนี่นะเดนอาชีมาบางเงินนะกำมั้งกำก่อนกำเป็นสินเทียตัวนู้ยูเอสเป็นสินเทียตัวนู้นอีมอมนับปะนะออนไลน์ปันกิสินเทียนะประชาชนทุกพาร์ตมังเป้าอักษรป้าเลยมังเป้าตัวเต็กไอเป้าก่อนเป้ามั้งตัวด้านนี้นะอิตาเตอาดิงอิเดกสกาเลนั่นนะฮอปปี้แล้วจริงเหตุเดียกได้กินนะยูเอสอมเต้บังไอแกงกะสักทีเลยหางในคัดเป็นตอมมันเฮ็ดละแหวมั้งไอยังอามาเด็กได้กินในแซมมุงตองบังอินฮิเลเป็นเบอร์น้ำมันขนาดมกกะสักเจนสร้างจิตโต
อมองนากะตักจังอีมองอะเป็นมอกใบเล่ๆมอเสียงกันมาๆเลยอินตวยตักจังอีนาตัวกันของได้สักมาองแกนัวมิงเงอินตะเตลาตกกิไซอินจงเดนาจิมาเป็นมิวสิกบอลจิมาเป็นอามาเป็นประชาทุปาตัวเอมีเบคฮิโลมอมินําตัมปีตักฮิวออคาร์คาฟลามกอลซงฮิไมมาแต่กอลกําตกกิไซมังลาจงฮิอินตัมปีตักตุมสาเกมออินานาโหนะนะโหปิแล้วแต่เกนเตนาอินาบังอาเดนาอะเกนปังมาบังเอ็นมิซิงของซินกอมกอมิงอจิสะคาตาอาสยามโลปิซะสยามาจองบอลเทดิงคาเทยบ่เกบังลากะสักสักฮางเอนานี่ดังด้านน่ะอินข้างโนไลด้านน่ะอีโอเป็นแรงเบาๆนอนขอเลยตักแจงอ่ะอะเทมเนี่ยแต่ของตะเต็งของนั้นน่ะจุดสักดิโอจิแลงอ่ะมันอะไงบางเทดิงอหอยดิงคองนะบอสักเทฮินะมออินมิวสิกเป็นอดอร์มิวสิกจีนะตัวเป็นตัวจังฮิตแต่เดนังเกนแต่มิวสิกติดตันออนไลน์ติดตันส่งเนยฮิมันนี่นะมุนดังอ่ะอีกาเว่เว่มอเสียงเกนมามาเนี่ยมุนดังอ่ะสุ่มเปียอีกาเว่เว่ไอ้ป่าวตัวฮิดินเด็กสักนาตักโตแต่จังอินนาตักโตองกิเกนองกิสักดิงเป็นขานมามาเอกงเกนหนุบปากกันนี่ตั้งอ่ะก็ตาปานุ่งเดียวว่าvocal mo ka sakena min suma na dinga asem hile la takjanga ba i on mo ke jong phamong savet ke we lam dang ka sang mo ama la on mo lo ina ken la atak taka pen ama jong sin ding ken no asin nuam pya na asin be dinga ka ki ka sakoi ve lom pa na on mo lo tak cha sema jon on mo lo le sum pa mai mo to ran takjang toi cha ta ka gen no pi pen na mi kyang a hile pen ba ta bo te yang ki sin pi ding in hi ti sem tong ken na na อีอาบเทียเลยเป็นเบอร์น้ำมันขนาดอามาอีนุ่นต่างน้ำมามาสองหม้อเสียมงต้องเป็นได้น้ำเงินมาบังอาปาปาไซจักขตาคริสเตียนอินควันหอยขตาคังแค่จักขตาเปอร์เซ็นต์ตุ้งอ่ะไอเปอร์เซ็นต์ไอน่ะแล้วเปอร์เซ็นต์ตัวจิตต่างน้าจิตแต่ของเป็นที่น่าฟังแต่เงี้ยถึงจะมาตรงปันตัมปีตักเซนเดฮีจิเกบังการกงได้สังนาตัวเงินผ่าผ่านว่าไม่ไงอินตัวคิดตักแจ้งเนี่ยนะเด็กกินนะฮีpasian ading a akal swan nuam deu deu te ma ama bang hi le pe bel lap song mel tum ke te ma mung tong recording a dor ke tum kom kom so ve ayang tam ke ma ai ayang por khatin bel sang siam lon ke bang bel lap song je jang in na ngai na la hin ke bang adoi vai ngai sun po ma ke ngin ma ayang tumตัวตุ้มนาห้างเห็นคันเลนีอีปุ้งนาเดียเฮียเลยไอ้เกลตัวก็สั่งนายคันเลนีปุ้งนาเดียเฮียเลยเบลนาปิ้นทุ่งเอ็ดโกลินแต่จีปอลเฮงเห็นนะยังตุ้มโลดิ้งเป็นที่ตอนกินกะจีนมนาตุ้มมีปีตุ้มกะแกนนมนาเป็นอันเดียได้กินนามุงตองยาเสียมุงตองเห็นนาเฮียเลยเป็นเปอร์เซียนลาตัมจอมอ่ผัดนากำง่ายนาลาจีของแต่อัตุ้มส่งตัมจอแต่จะลาส่งผัวเกยตะคิดตะเตะอัตุ้มเบกโลอาศักส่งมอเบสโซงาอัตุ้มนาแรงโซเดนาจีมาบังอาเซวันเตดันเลยสเปเชียลิสต์เป็นพิอานิสต์พิอานุมอตลอดดังตั้งแต่สุเทหินะอาสุสุเทลงมามาในโลอพวาสงอพวกเทสวากินะมอตัวเป็นกงเกนผ่าผ่านาเป็นอดีตได้กินปัสยันอีจัดเลยปัสยันอินะเดนน้องเกนมาบานเอวากิปนาอตอยสังดิ้งยาตาลำอพีตุสวากินะตัวด้านเตโตอีตาเตกิมุสักเลยหังมอฮีเอาอกปักเลยซุ่มในมานาบางเจดีย์อาเซียสวักที่ของมีตั้มปีเก่าเกี่ยวไม่ตักแจงอ่ะตัวเตเป็นองค์กิมบักไก่สังนักกิลัมตั้งมาจีเป็นเกี่ยนุ่นต่างน้ำอ่ะเลยกมุกก็ observe นะก็ research บอลนะกมุกไอตักแจงอ่ะตัวเป็นองค์เงินพาป่าเหงี่ยมอ่ะเอ็นอ่ะอามาเป็นอามากับพันอมันฮิโลนะอัปเชียนอินเจกินยามแค่เจ้าตัวตัวเตได้นะจีมาแบบมิวสิกอินมาอามาขัดอ่ะมิวสิกตุ้งอาจิตังมาอามาขัดไอจักขัดอ่ะมิวสิกปีเตเนลตะเลอุจตะเลซีเนี่ยตะเลแตกตะเลอาจะตักเสียงเจ้าที่ของมอมมาไม้อะส่งแกนนี่มีแกงกะแกนส่งแกนเซลไก่ตักจังเห็นนะตัวนี้นะเปอร์เซียนไม้ยังมุงต้องไม้ตะเลมีปีไม้แกนนี่นะกระป๋าตังมามาอินทุปีก็สั่งมามาขัดได้เวอมาหม้อตัวเห็นนะตัวบังเตอีตะเปะอีขานเด้งเป็นตัวอินตัมปิตักอีตาเตนุนต่างนาเป็นมอของดีเวลลอปเปอร์เจ้าของขังโตสั่งมามาดิ้งฮีจิตของตัวแกนพาผ่านว่ามิ่งเห็นนะมอกผัดจีดันให้เหลือมอไม้ผ้ากังอ่ะมันนบมันอ่ะมอกผัดจีบังเห็นแล้วแต่มาอมมันอ่ะมอกผัดจีบังเห็นแต่กมุนะกะแกนเนี่ยที่ตัวมอตัวไอตักแจงเนี่ยนะมีแกงอ่ะกะแกนแกนวางเงินตัวนี้นะไม้ตั้งกี่มัวละกี่แกนเทปักโลดิ้งสวากไอตักแจงอ่ะเห็นตัวนี้นะฮีไลฟ์มอตัวมา
หางากับอังตันนะอามาหางาไอ้บางเจ้าลุงดำนาเบกทำหนุนนะอามากระหมูนาทุบปีกระสังน้ำอ่ะอภิญญ์เสียมแล้วอภิญญ์รู้เสียมแล้วแล้วเบลขัดตรงแกนไลน์นี่ไงมีแกงตรงแกนแกนกับจะมีแกงกับแกนแกนปอดขัดตรงสวกแค่นี้ไงมั่งตัวนุ่งกุ้มดูแต่ละที่อัตตะกับออริจินัลเป็นอันเนาะใส่ใส่คาไตเวอินบางไล่ตำบางไล่ตำส่งเทตอนเก่งเงินอัตเทตันักเงินแต่ใส่ที่ใส่ฮีจีออริจินัลมั่งไอ้ห่างอ่ะเล็งตรงแล้วก็นักเรียนตุนเบลงนึกใส่คนนึงเต็งไข่อนุสักในเฮียเล็งตรงคุยมั่งตัวเป็นเก่งกันเดลไล่ฮีก็สเปิร์มไปแต่เขาหนองชายไอ้ตัวไงสรุปก็ตักเจียงอ่ะวัวกันเดลยังเก่งหลุดหงายหิ้งไอ้ตัวอัลลามาเต็งมั่งตัวเป็นเต็งแล้วเจเน่ที่เป็นลาบอลน้อยไม่ให้จิตตอนแรกบอลจริงไหมนี่บอลเล่นอ่ะ The Bridge เป็นแต่อาเป็นตอนแรกเปียโนเป็นมุ่งต้องตุ้มินตัวเปียโนไอ้ช่วงตุ้มมาตัวอักขุดไอ้แก้วอังกินทีบอตัวเป็นคุ้มสลัวคุ้มสลัวอ๋อกินไงขัดเป็นกระลุงเสียมตัวกระซักตักแจ้งอ่ะไอ้เป็นบางไก่บางเดือดแล้วกระซักตักแจ้งมุดตัวละสะพายหรือบอลไก่ตักแจ้งอ่ะตัวองกินลิมลิมาอิมพุตเป็นองรุดเห็นเห็นเนมอเห็นแต่หน้าบอลขัดลัดแต่บางบางจัตตาอิสินไก่ห้างอ่ะอมูดองรูดโซโลดิงมิวสิกของต้องกิปัดของตําเปิ้ลมาจังไหนนี่มากละสักเตละกะต้องรูดอินต่อเป็นกันยาโซกําละโซกํามงปีเตส่งเงินทรัมเปิ้ลของปีเตกอย่างแกเนฮิมิวสิกของอิซาเวงอจินอมากิลอมตะละจันนักแกเนนักกิอุ่มโลดาหน่อยตัวจังอะเกกิเมนินาตัวตึงปนาปังเจเดียกับกับบังเจเดียหอยกะสักนาตะแตอคุณมามอกะปะตังนาจงตัวจงเบลแกนคินอย่างตัวนึงที่ตังอทากาแกนนอมเมอินจินนอมนาน ุ่งอานังมาเบกลาให้แต่ละตัวตัวเนี้ยอินโพสมาต่างสร้างนี้จงมิวสิคหอยกิสลัวนี่เจ้าอินอาหารเบนังมาเบกบังเบอร์อัลละมาลีเละอทูต่อแต่อัลละไปเสียต่อจีของอัลละพวกป้ามาไม่จงอ่ะฮิตงาโกเกงอาสารไว้บางอย่างนั้นมิวสิคหอยตักตะเกียงเงาเงาเองมั้งอินตัวนั้นอ่ะมิวสิคเองอ่ะองตัวซ้อนเนี่ยหนักเลยจ้าเอ้ยอมุดดูอัลละสเตอร์ดิ่งอ่ะเป็นตัวเป็นนี่นะตั้งปีตักอีลาสุงเอางมสักเองมั้งตัวตักแจงอ่ะเอมิวสิกตุ้มเสียมจีแบกซงมีตั้มพิตักอมเห็นอะไรอย่างเงี้ยนะอลาตุกิตัวกเลยตุกิตักเตะอัลลาสเตะอาดิ่งเงี้ยนะบางทีเดียวองตัวซ้อนเทดิ่งมิวสิกอะตุ้มดิ่งเป็นขาดปุ่มมาเองนะเห็นตัวเป็กปานะนี่ดังอ่ะเบลเดนันอเกนจอกให้บางซงกีทั้งตุ้มตักแต่นู้นกว่าให้เรียนเว้กีทั้งตุ้มอะเขี้ยตัดเหนียวเงี้ยแบกซงอะกิมุดลุลอยได้อินตุตินตาเพิ่นจะขุดเป็นองค์เงี้ยวเงี้ยวที่ของทรงจินอมนานุปิงาตมาแต่คติไอ้อีปารมีขัดมอตัวขันนันอมินะแกบางตอนหนงจุดเจียวเป็นอิละสักเลยไอ้บางตอนหนูเป็นนูลาเป็นเด็กมาใหม่ตักแจงอ่ะกี่ตะลุงตัววาติงพี่สักแกมอปุ้มขัดองซอกสักแกตัวมิวสิกตัวกะลาตัวไอ้ตักแจงอ่ะตัวอินตัวจากขตาตัวปนากับกระปัดตุตุตุลงมาละสักซอกซอกจีนี่นะตัวที่น่ะกะลุงดำนาและตะเตะกองปะตังนะตะเตะกะอังตันะตอรันแกนตูเนียนวานิงินะอินะตูนะกงรดดิงซงกะกิเย็นเต็งเบยใหญ่ๆตายนะนังมีปียาดิงะฮิซงินะตะเตะอะเดียกินตูละตะกงเงินใต้ซงองเงินไลดิงใต้ซงินะมอเกียาดิงฮิพียาซงินตะเตะคังโนเตะนี่ซงินะนังนะลุงซุมซอสวกบังบังมาเตนู้นั่นก็ไอ้ป่าวกิจิงเกนนั่นโน้เซนนบนายเพียรลงเงินมาตัวนั่นลงสมศักดิ์สวักบังบังไอ้สวักตาตะเกนน้องแกนได้เงินอ่ะตัวเกย์กงแกนจ่อจ่อดานเพราะนักแกนนับไปแล้วจังเก่งอาจจะเนี่ยมั้งเอ็นนั่งหัวน้องตะเกงได้ไงแหละมั้งไอ้สวักตาตะเกนนั่นนั่นลงสมาอมบังบังน้องแกนแค่นั้นได้เงินอ่ะตัวผู้น่าจะดึงแฮมน้องแกนเก่งยังไงแหละโอเคตอนแรกถ้าเปียกนบเช่นนี้นะถ้าเปลี่ยนนบจะนายแกนมาบางนะกบวัดเช่นนี้นะเลยต้องเห็นมาเนี่ยนะอีโอดแปลงแล้วกิสวกป้าเหตุวันเราเมื่อตัดเชียงละเมนนาต้องกินองตาเช่นนี้ไอ้ยังเด็กกับคริสเตียนแต่อะไรเงี้ยนะละเมนนาวิเวหินาแคมป์ตัวบางหมายละไม่สิฮิจิอีหากันนาต้องหาเงี้ยนะละเมนนาขัดกินเองตุกขัดกินเองโอดขัดกินเองเห็นมาเนี่ยนะดมเจ้าเราดิไอ้ว่ากันแนวอะไรกำมังเยอะไงโลกขัดบางนี่ยังเจอแหละมิวสิกอีกครั้งเห็นกวนแก๊กสามเห็นกวนแก๊กสายนะหนูได้ปลาตรงระบังมะกิกรรมล้ำไงแล้วจะสั่งกรรมได้ต้องกิกรรมล้ำไงแล้วประชันนะเซมเห็นกวนบางกว่ากิขังแค่จะหักสามเจียเห็นกวนมีหักสามเจียกิแต่ว่ามาไม่จะบังมาลงกิเปล่าไงข้อหลบชิ้นนี้แล้วก็กิขังเคลียร์ก็อุณาวตามินะ
ใช่ไหมเนี่ยอาเกนเชื่อเก่งในกระสังกรรมแต่ว่าในตัวรับปีอาของอายุใช่เด็ดหน่อยใช่ไหมนี่ก็จะจังกันแล้วหลายชิ้นว่าในมิวสิกกำลังเงียบเทียบเราขัดย่อมกำลังเงียบเราเดียงขัดกันแล้วอะไรบองกี่คอยยังไม่ค่อยบองชุมนาฬิกี่คอยเด่นต่อไปพวกกว่าเป็นบองจะนี่จะถูกจะนี่เก่งกี่หมอมเด่นเห็นต่อไปอันนี้เนี่ยชิ้นเนี่ยจะแข่อะไรมั้งเนี่ยเนี่ยพี่ครับกี่คอมเนี่ยกี่ถอยซิสเซ็ตไอ้แบบที่เปียโนสนะนะกี่ตัวเลยไอ้มั้งมิวสิคชั่นนะครับเอ็นกระสังกำเก่าเต้นบองจิ้งสักไอ้แก่ตัวนี้ไอ้น่ะไอ้ตอนจังไรกี่กันนะบองจิ้งเอาไปจีนอมนะฉันกำเต้นดีดีนะมิวสิคกูฮิดเดนแก่ไอ้จ้าแต่มั่งอินลัมปันไอ้จ้าแต่ถูกพิวเจงหากัดโรแต่ฮิดเอาไปนี่ดังเห็นจีเนี่ยไอ้ฮัมเคนเบิร์กก็ไงสุดยอดดองเงี้ยแล้วจ้องกำเสียขัดจ้องไปเงี้ยแล้วมีขัดเนจังไงนะตัวจิตเต็งบางแง่ขัดต่อโปรบดิ้งมาเด้อไอ้หนุนตาเนี่ยพันหลักแค่ลิ้นฉีกขัดกระลงสิบอันนี้นะตัวต่อลุงแกเราตะกายเสพโตขัดเสพโตใช่ไหมนี่ตัวจังปัสยันหัวนะตัวจงจีนตุ้นแผ่นอีสังกรรมใช่ไหมนี่ตัวไอ้แก่นเจ้าไงนะคือเสียวตัวลำกีบางเด็กตะกายนี่นะอีเสพแคมเปลตุ้มต่อนะไอ้ professional ไอ้ที่มุ่ยนจังสวักตายนะชมกิจกรรมเลยต้องอ้าวเดี๋ยวเรียกมาประชันนี่นะต่อตุ้มต่อนะทุกฟังไปเก็บจีขันมั่วแล้วอย่างนี้ดังตำเสียบางหอยเราขัดเปลวเปล่าขายแล้วลองเปลี่ยนตนาเปลี่ยนเทโลดีไงไอ้มิวสิกโอแปนถึงก็นักสัตว์ต่อดีดีด้วยมั่วไปเชียงอ่ะจะคอมเอ็นเบลไอ้เลยพี่อันนี้ด่าไหนคิดตรวจแต่นั่งเห็นควันตีเต็มหลงจึงได้ของสอเซียวด่าตัดสีนมนะลุงแกที่นั่งกับลุงแกหนังมั่วกินได้ปังปังมันหนาต่ำเลยว่ะไอ้ห้างอ่ะตัวเต็งปั้นนอกแค่ไอเอามาว่าดีนะลิมพักกระสวดเห็นนั่งแกแบบกระตุกนี่ดังอะไรที่ยังจีนไอ้แกเนี่ยนำมาขับแกนกวนสุ่มอ่ะที่มิวสิกห้างอ่ะอันกินได้เฮฮีมิวสิกต่อกินของตัดเฮฮีอยู่มิวสิกเป็นของฝากเทฮีจีครับตั้งปีแต่ก็เข้าสูงให้จงกระปอพิสูงก็เข้าสูงแกนควรสูงกระปุกนมมามาหาอินเปอร์เซ็นต์ทุกฟังเปลี่ยนตัวต่อต่ออินซาพิตะกะกลุ่มตั้งปีฮิตาชินิโมะนี่แต่งกมูตัดเตะทะลุดำอับบรูปิเกตัดเตะตัวลายอิวเตะสังกามินุเลปาเตะทับยักษ์โลกนั้นตุ้งโตนั่นลุงแกดิ้งให้เปลวมาลงเดินลุงแกถอยมามามาปูเจียวแล้วกินอะไรนะครับก็เป็นแฟนเบนงงบ้างอะขี้อมขี้อมโตโตอาฮิตะตุ้งแต่งรถสูงหน้าหนาจังงมแม่ร้อยประสิทธิ์ทุกภาคตัวลำเตะอินเดียจุกเสียบนะทำมันประสิทธิ์นะทำมันเปี้ยโตโตนะลุงแกเล่าที่มาถามเป็นงงยังไงก้อยก้อยมาเลเซียยงจงสิงคโปร์ยูเอสก้อยก้อยยงจงนาเซมอินเดียยงจงกอกังยงจงตัวอิเสียบแฟนลงแค่เก็บเพื่อนำประชาชนนี่ครับมีเจ้าหน้าที่ให้เรานะกัมปนีนี่ให้ส่งเมื่อประชาชนหมายแล้วมาทุกทางไปที่ที่จิตเจ้าหน้าส่งอ่ะอีเซ็ปนาแข็งเปรี้ยวอ่ะลายเชิงเราส่งแกนมาบางนะอีเซ็ปนาแข็งเปรี้ยวกันประชาชนหนึ่งท่านนางที่ดีที่จีอาประชาชนเดชมันเห็นเมื่อเราจะเก็บว่ามิวสิกกระตุ้นเลยลงมีแต่ลงกิมซักเสียงนะซานดูนะลงกิมซักเจียงเด็กที่เราว่าเมื่อเวลาตรงตอนประชาชนนะมีแต่นะประชาชนนี้ได้กี่หมู่นะไอ้เกล็ดหนูแต่หลายเลยให้หนูแต่หลาห้างนะหังเรากินอะไรหนูแล้วปลาพอเราขายในที่ห้างนะหนูแต่หอยน้ำหมู่นะจะที่กัมพูชาเขียวนะตรงอันเดียวเนี่ยกัมพูชาเขียวของบางเดอกาแฟกระสุนก็ต้องออมเงียบทีนี่คะแนนเบียกินอะไรหอยตัดเงี้ยวเจอตุ่มเทนะไอ้เกล็ดคิดว่าตุ่มกอมกีธาตุ่มกอมาประชาชนผัดเทนะชีของอะไรเราไม่ใช่มาเอาไม่เห็นไหมอ่ะก็เกยบังกับมิวสิกสตูดิโอเป็นสุ่มจิกแจ้งคากลิ้นจิกเก็นบังเอ้ยคากขินกระสับกระส่ายจิเลียงมาก็จีนออกมาเอ็นนะปอพิวเทียนนะปอพิวขี้บดถุงกิซามิแววต่อจีขันไอ้ลงสมองไม่เจียมมองอามาวสินจะตรวจต่อกี่เฮลินะอาเซียนมาเขียนไงลงเขาป่าไปมองถลอมถลอมแต่ปอขันบังนั่งเซียนตรวจเสียงเกตเตอร์เปลี่ยนแกเลยถ้าตรวจเสียงโดนตรงนี้ขันเองเนี่ยพอแต่ไหนเหี่ยวเลี้ยงจีไม่ลงเสียงมอมินะสมสร้างบางครั้งรู้ว่าแกเหี่ยวจีสร้างแกอยู่ได้นะตัวคันฮิเบลได้เลยนะไอ้ยัง
อีเสียงนั่นเป็นแบบเสียงแบบสมมาหุ่นนิ่งโดนสักทีนี้มาก็แค่นั้นนะอีเสียงนั่นแค่เป็นแบบเสียงเหม็นท่านนางเสียงลงดำนางเสียงไม้ใต้นางหีเรนทุบีฮีลาสเตนมิวสิกตุ้มเตอีเสียงนั่นแค่เป็นนาวซองอะเหตุเกิดตัวเล็กตัวน้องแอนแล้วเสียงนั่นเป็นหีเรนฉีกขัดมาเตตัวขัดทางไปนอนมันจะตัวตรงเอ็นหลอมแล้ววอลเตอร์จังนะหมายแล้วมาแอนนิ่งหลอมแล้ววอลเตอร์จังนะลงแค่เราเองนะมีเต้เฟซบุ๊กมีแกนเซียนนะเต็งอินพีกรุ๊ปนะขัดอีกหลังขัดอีโพสต์จะโชว์ขัดอีโพสต์แต่หน่วยอันที่แกนเซียนต่ออีบอยเดาเดาที่ผมเบรดิ้งอินาเซปุนอมเราเด็กอีกเล็กชนนี้อมเราเด็กต่อไอ้เจ้าตัวคนเจ้าเนี่ยนะโควิดต่อกอลัมไอ้จังกำปล่อยจังหุ่นเชียหุ่นหอยโลกองกาเอฟเฟซส่งอาแกนมาบังหุ่นหอยโลหุ่นเชียกองกาไอ้หิมันนี่นั่นหุ่นเต้าหอยเป็นนั่นจังหุ่นฉีมาบังเองมั้งออนไลน์ต่อไอ้จังเองยูทูบปั้นไอ้จังกูเกิลปั้นไอ้จังอีสินเทนตั้งปีตัดเบย์โลไอ้หิมันนี่ต่อแต่เป็นจังสวากินาซินนี่ฉีขัดทางเป็นว่าไงตรงนั้นเองเห็นไหมไอ้ลุงดามามาไอ้กาอีลุงก็นาอมจะขัดเกจส่งกระทุ่งเงินนาให้นะมั้งเห็นที่อีกิโฮลิมนาตรงต้นนี่นะเอาอุคตาดิ่งนะอาหารเจียมนวมคตาดิ่งนะตั้มปิตักสปอร์ตมั้งอมดิ่งให้จีเลยก็เดียวเดียวกินนะตัวอีหันเจียมนาดิ่งก๋วยจีหันเจียมดิ่งไอเกเดหันเจียมนากะตัวไม่แต่กิโฮลิมนาตรงต้นนี่มีมาองเงินและองเงินลายดิ่งมาขัดเจียตัวมันแบบทูโนตอมโนขัดไอแบบพิจารณาพัดตอมปิดต่างหำตั้งเด้งเฮจิเป็นกระอุ่มนายเฮกระทุ่งเงินนาจงเฮยมองเอ็นตัวเนี้ยหุ่นหักสะกอมกาลกาเดนาน่าเจ็บบังอาจานตาเฮมองในตักแจงอ่ะเฮบังอ่ะหุ่นหักสะกอมกาลกาหุ่นนองเปียกนาปิดตะเกียงลุงดำมามาเอ็นตัวนี้นะนั่งอีนันเอลตุงอาเก็บปานานองพูดแค่ตัวนี้ตันองโตปังงมปีนาตรงตอนนี้นะนักเห็นแค่ทุกเข้มปุอาอาจารย์ไงไม่มาเก็บจ่าตาดิ่งนะถ้าทั้งอาณาเบกทำเลนอามาเตียดิ่งอัตโตซ้อนตักปีสวกเบกทำเลยนะอีป้าเปอร์เซียนมินท่านนาดิ่งในไม้ละมานังมามาทรงอันมิวสิกตุ่มนาเตเลนนาตินนั่นแจงนาเตเตเลตัวเก็บตักแต่ไม้ละมาดินานักเห็นไม่แต่ไม้ก็มาอินควันวายาฮิตแต่กิปันตัวปันอัตุลาตักอินซับในย่างตัวปันกิสามาสักเลยกูไปอินทรงไปเที่ยวหัวฮิเจ้ามาอินทำอามาอุมาอามาม่วงอามาตัวอีกาส่วนนาการเลตัวปานะตัวนี้ตันตุนี้ตันอีกาส่วนนาจงไอหางหินวัตุปะหางเฮมันนี่นาตัวปานุมาไก่ตอนตรงใต้เห็นสิเกี่ยกงเดลุงก็สักเลยกงทุพไปนาหินสินตัวนี้นะเงินแค่เปลือกหม้อนักพิทักษ์กินลุงดำมาให้กงเงินมาบางินะคอมเมนต์ส่งเอาไปปีนุ่งซิมฮัลโหลเอ็นะแต่ที่กำมุปักปักเลยแต่กะทุเกนว่าหลักหล่อแต่บางเกนคารุณายังทุเกนอะไรตักแต่ตวงซิมปักแต่จีดานหินสินะเห็นนั้นนะซิมเนี่ยกิสามอมแต่เป็นคอมเมนต์ปันในจององดองเก็บเทดินฮิวงจีและเดนาอีเกนมาบางเงินตุไลตะกินะออนไลน์ต่อมันมิวสิกสังในอหิมันนะออดรอนมิวสิกมากตัวออมหิมันนะอสินสังนอมแต่อินเก็บคอนแทคเทฮีต่ออามาเรียนนัดเทกเกอร์เลยฮิเพจปันนี่จงเก่งคอนแทคต่อคิดตักตะเกนอามาคอนแทคของพี่อาให้จงเห็นมาตัวคิดคอนแทคเท่ต่อคิดแต่ลาอุกยมเซนเซนาและอามาตัวคิดหูยินมาแต่อีมิวสิกเดย์เสียให้จงเห็นนะเกลียงตุ้มสักเที่ยจีจงเก่งอัพทักทักกันของแกนัวมิงเอ็นาตัวนี้อีฮีน่าเข้มปัวมาแต่เสียนายจงคิดภาษานายจงเห็นนะตัวคิดตักแต่กิเดสักล้วนนะให้จงเห็นตัวแต่มีลำมีเหงาลำปักปันมาแต่อวังลัวอิเสบขาความเข้มตัวปลาและมีมาร์คินจะเต็มไม้สกุลลาเอาเฮ้ยอิเสบขาสุนสุนอีเกนขาสุนสุนตัวปลามินทนาดีฮิตตอนตรงตาแฮนสินะตัวเต็มโตตัวนี้อีไลฟ์มันสั่งเนี่ยลุงดำไม่มั่งตองตัวปันทุพังเพียแฮนหลังจังแซมแซนเฮนเอาและตัวปันทุพัง